ตัว force เนี่ยสูงเลย rap กูไม่มาเตียวเป็นไหมตัวอย่าง vocal power เนี่ย force เนี่ยสูงเลยตัวจามูลอย่างนั้นพอใจเลยปะเนาะพอใจทำแม่กูกูไรเนาะสุพีอารมณ์อยู่ปะเนาะ rap ไปไปรอโอ้ไม่สูบบูบูปะไม่สูบบูบูน้าสุพีอาจารย์น้าตะคุอาจารย์เนาะสุพีอาจีเมโลดี้สูงเราเว้ยปูบิโยอาเต็นนะเนี่ยพงศ์นี่เนี่ยปัตตะพี่ก็อัมเตียลีนี่กูละคันติดตาในช่องนี้คาแรคเตอร์นี้ก็เสร็จไปแล้วอ่าဒီကမှာတော့ဆိုပြီးอ่ะมอนဆိုရဲပေါ့เนาะကောင်မလေးနေရာနေပြီးတော့ဆောင်းมาဖြစ်ပါတယ်အဲဒီကတော့ဆိုပြီးရဲ့ကာแรคเตอร์ကြတော့အဲ့လိုမျိုးပေါ့ဟိုချမ်းသာတဲ့ပေါ့เนาะချမ်းသာတဲ့စိတ်ဆိုင်ပိုင်ရှင်မိန်းကလေးတူပေါ့เนาะအလုပ်လုပ်နေတဲ့မိန်းကလေးတူနေရာနေပြီးတော့ဆောင်းมาဖြစ်ပါတယ်ဒီကားလေးကတော့သူတို့ဟိုတာမန်ပေါ့နော်စိတ်ကြိုက်ကွင်ညာဆက်လန်းထက်ကိုနည်းနည်းလေးထူးဆန်းနေပေါ့နော်ထူးခြားတဲ့ကားလေးလည်းဖြစ်ပါလိမ့်မယ်ဘယ်လို jets လေးခံစားရမလဲဆိုတော့အဲခုနဆိုပြပြောတဲ့လိုမျိုးပေါ့နော်စိတ်ကြိုက်ကွင်ညာတာမန်ဆက်လန်းနေထက်တော့ထူးခြားတဲ့ taste လေးမျိုးတော့ခံစားရမှာပါဟုတ်ဒီချက်မှာပါဝင်တဲ့ပြောဆောင်တဲ့အကုန်လုံးတွေကတော့ဒါဟိုရင်ထဲကနေရိုက်ဖူးရယ်ပေါ့နော်ရိုက်ဖူးပါရဲ့ရှင့်ရိုက်ဖူးပါရဲ့ကိုထုတ်ကိုပုံနဲ့ကတော့ဆိုပြီးဇလန်းအနေနဲ့တော့မရိုက်ဖူးဒါပေမဲ့ MTV တွေပိုင်းမှာတော့ဆိုပြီးရိုက်ဖူးပါရဲ့အဲခြားညီမလေးအယ်လာနဲ့ကတော့ဆိုပြီးကဒါအခုမှဒါပထမဆုံးစပြီးရိုက်ဖူးဖြစ်တာပါကားမှာကြာဆိုပြီးကလေပကြီးရန်သဘောကြတဲ့ပကြီးကားလေးတွေသဘောကြတဲ့အဲမိခလီတူပေါ့နော်ဆိုတော့ဇလန်းကဘလူးလေးနဲ့ဆိုတာတော့ဒီ channel game မှာထုတ်လို့ရတာမှာပဲပေါ့နော်အဲ့လိုမျိုးလေးခြိပေးပါလို့အခုတော့မပြောသေးပါဘူးလို့ဆိုပြရကြတော့အဲ့လိုမျိုးပကြီးကိုဆိုပြရကြတော့အရင်ဆွဲတတ်ခြင်းတယ်လုံးဝမဆွဲတတ်ဘူးလုံးဝမဆွဲတတ်ဘူးပကြီးကိုငငယ်တော့ဆိုလို့ရှိရင်အဲ့လိုသူများလေးပြားတွေပေါ့နော်ရုပ်ပုံမလာလေးဆွဲရင်နောက်မမဲရလေးအရင်အဲ့လိုပကြီးအရင်ယူခဲ့ဘူးတဲ့အရွယ်ရှိရဲ့ဆွဲတတ်လားဆိုဆွဲတတ်လို့မဟုတ်ဘူးဒါပေမဲ့သူများတွေဆွဲတာကိုအားကြတာမျိုးပေါ့နော်အဲ့ပကြီးကားလေးဆွဲတာအော်ငါလည်းဒီလိုမျိုးရှုကင်းပေါ့အဲ့လိုမျိုးလေးပေါ့နော်အငိမ်လေးဆွဲလို့ရရင်သိကောင်းမှာပဲဆိုပြီးတော့အရင်သဘောကျခဲ့ဘူးတဲ့အချိန်လေးရှိရဲ့ငယ်တော့ငယ်သေးပါအခုကတော့ကိုကိုကိုမဖြစ်နိုင်တော့ဘူးဆိုတာသိသွားပြီကိုကိုကိုတော့အဟုတ်ကြီးချင်တာပဲလေသိရမလားကိုကိုကိုကတော့လေအော်ကြည့်လိုက်အဲဒါလေးတော့ငါရလောက်မှထင်တာပဲလေဒီလားကိုကိုကိုကတော့လေအထွက်လာရင်တော့သိရမလားဘာမှန်းကိုမသိရလေအဲ့လိုတော့ကုံဆွဲမှုတယ်လူပုံလည်းဆွဲတယ်ရှုကင်းပုံလည်းဆွဲတယ်တကူမှလည်းမလားကိုကကြအဲ့လိုမျိုးလေအဲဟိုပါဥမာထားပါဓာတ်ပုံတစ်ခုဆိုလို့ရှိရင်ကိုကြိုက်တဲ့ဥမာအဲမင်းသမီးပဲဖြစ်ဖြစ်မင်းသားပဲဖြစ်ဖြစ်အဲ့လိုမျိုးပေါ့နော်လူပုံပေါ့နော်လူပုံကိုသွားဆွဲကျင်တာတော့အတီဆွဲကျင်တာတိလားဟုတ်လို့ကာတွန်းနေပါရင်ဆွဲကျင်တာတော့မဟုတ်ဘူးတိလားအတီဆွဲကျင်တာဒါပေမဲ့အဲ့ဒါကိုဆွဲလိုက်တယ်ဆိုရင်အဲ့မျက်ခုံးတော့ဘာလို့မျက်လုံးလားမစိုးသေးဘူးပုံတူဆိုတာကြည့်ရကြည့်နေပုံနဲ့ဆွဲတာနဲ့တခြားစီစဆွဲပြီးပုံခုလောက်မှနေတော့တော်တခြားစီအဲ့လိုရိုးရှိရမဖြစ်နိုင်တာလည်းမမျော်မှန်းတော့ဟုတ်ပါဦးအဲ့ဒါလည်းဆိုပြီးကပြောရမယ်ဆိုလို့ရှိရင်ဟိုဒါပကြီးချောင်းနဲ့ပတ်သက်ပြီးတော့ဗောနော်ဆက်ဆက်သွားလို့ဆိုပြီးကပကြီးလေးတွေသဘောကျတယ်။ဒါပေမဲ့အရင်ကြီး crazy ဖြစ်တဲ့ဟိုပကြီးကားလေးကိုအရင်တချို့ကျတော့လေပကြီးကားလေးအရင်ဆူရယ် crazy ဖြစ်တဲ့အဲ့လိုတော့မပါဘူးဗောနော်ပကြီးကားလေးတွေသဘောကျတယ်နှစ်သက်တယ်ကိုကိုတိုင်းဆွဲကျင်တယ်ဒါပေမဲ့မဆွဲတတ်ဘူးလုံးဝကိုမဆွဲတတ်တာနောက်တစ်ခုရှိသေးတယ်ပချင်းရေးတာမရေးတတ်ဘူးခပြားအောင်ဆက်တတ်ဒါပေမဲ့တော့ဒါပေမဲ့ကျိုးသားကြည့်ဘူးလားကျိုးသားကြည့်ဘူးလားတဲ့အဲ့ကျိုးစားကြည့်ဘူးလားဆိုတော့နည်းနည်းပေါ့နည်းနည်းတော့စမ်းဘူးတယ်ဒါပေမဲ့လည်းအော်ငါသိပါတယ်ဆိုကိုကိုကိုပဲသိရတာဒါတွေက challenge နဲ့လာတာဒီလားတချင်းဆိုတာလည်း challenge နဲ့လာတာဟိုဒီတရုတ်ဆောင်တာလည်းပါဆိုတော့တရားလေးအနုပညာဆိုတဲ့ခေါင်းစက်တစ်ခုအောက်မှာရှိပေမဲ့လေသူပညာနဲ့သူကအရင်ခက်ခဲပါတယ်အဲ့ဒါဒီအနုပညာပညာရဲ့တိုင်းပညာတဲ့တိုင်းကိုလည်းလေးစားတယ်တမိုးထားတယ်အနုပညာရှင်တိုင်းပေါ့နော်ဘယ်ပညာရဲ့မဆိုပေါ့ပကြီးဆိုလဲပကြီးအားလုံးကိုလေးတမိုးထားတယ်လေးစားတယ်ဘယ်အရာမှမလွယ်ဆိုပြီးခုနပြောလို့ challenge နဲ့ပဲဆိုင်တာလေကိုကလှုပ်ချင်တယ်ဆွဲချင်ဆိုကိုရဲ့ပညာဘယ်လိုပြောမလဲပါရမီပါမလားဘာမှလှုပ်လို့မရဘူးဥပမာဆိုပြီးကပကြီးဆွဲချင်တယ်ဆိုပြီးပကြီးဆွဲချင်တယ်ဒါပေမဲ့ပါရမီပါလာရင်ဆွဲလို့မရဘူးဆိုပြီးတချင်ရေးကြည့်ချင်တယ်ပါရမီပါမလာရင်ရည်လို့မရဘူးအာဟိုဟိုကဘယ်လိုပြောမလဲတချို့ဆိုရင်အဲ့ဆိုယောက်ျားကြီးတွေကဲကြကြရရကြီးကြီးကြီးတန်းတန်းကြီးဘာဖြစ်လို့တချင်းနေရေးနိုင်လဲကြပြားရေးနိုင်ဆိုင်ဘူးလေဒါကသူ့ရဲ့ပါရမီနဲ့ပဲဆိုင်တာကျန်းတန်းတာတွေမကျန်းတန်းတာတွေလည်းမဆိုင်ဘူးအာဟိုဘယ်လိုပြောမလဲနူးညံ့တာတွေမနူးညံ့တာတွေလည်းမဆိုင်ဘူးအနုပညာကသူ့ရဲ့ပါရမီနဲ့ပဲဆိုင်တာကြပြားအဲ့လိုနူးနူးညံ့လေးလေဆိုပြီးအဲ့လိုမျိုးပေါ့နော်ကြပြားမဆက်တတ်တာပေါ့နော်ကြပြားမဆက်တတ်ဘူးအဖတ်တော့ဖတ်တတ်တယ်ဒါပေမဲ့ကြပြားမဆက်တတ်ဘူးအာဒါ
แต่แม่สุพี่อ่ะลูกสุพี่วันนาปาจ้ะลูกเห็นเชดารูลูกมีเปียโนที่ยารูลูกกีตาร์ที่ยารูแต่ช้าลูกมีบ่แต่ช้าวันนาปาลีและชิบาตีลูกมีบ่เนาะยี่ตาดาลอยังก้าวหน้าบ่ก็ต้องเช่นนี้กว่ากูพันธีบีร์สูรุยาบ่เนาะแต่แม่มายี่ตาปูสุเรขาจ้ะเล็กกว่ากูหากูไปกูช้ายี่ท่าเนี่ยตุเรียเช่นแม่สุวาบ่ตัวนั้นจีบีโร่เลยแต่ช่างไม่จ้างมาทั่วละเลยเดี๋ยวชิบูแล้วพี่มาเปียตัวแล้วไม่ได้ชิบูแล้วอ๋อเหรอชิยาอันลูกเยลูมาหูสูบียาจ้าเลยอธิกาสูบีตเช่นเส้นสานุชิเมโลดี้กูเอเยนซูดีตันเซนเปลูไอตันเซนนั่งมามาซาดาลีเดียกูว่าปะกางเซนตัวเจนน่าเลยกูว่าเปลูปงเซมิวตัวเจนน่าเลยเช็ดจ้าวลาดามุดัตนาตเช่นลาดามุลูชิมีปะจ้าวลาเดียอันลูกมิวเอเยนอูซาวสูบีเจนน่ารบบ่เนาะตันเซนกูเมโลดี้กูเอเยนซูอุมากูว่าเนงจ้าเช่นปกูจ้าไลเดดีตันเซนดีดันเซนโซลูชันดีเมโลดี้ลาเลยโซลูชันนั่นแหละกูองเอาเทมาชีตัวเลยโซลูชันไอ้ปงเซนมาฮอบูส่วนนั้นนั่นแหละแค่เซนเซปงเซนมิวเล่กูกูเรียกองเอากาตอลกาอารมณ์อยู่นั่นแหละโอ้บริบยอมเลยปอลามิวเล่เชียอารมณ์อยู่ส่วนด้วยมีดามิวเล่เชียปอนะแต่แม่ด้วยมีเลสเซนเราบ้างไอ้ยังจะไม่ได้เปลี่ยนตัวพี่บีเปลี่ยนแต่ตัวมิวบอเพื่อนเลี้ยงเบียร์ลูกเชียร์เต้ชาชามาเส้นซ่าเลยป่าบ่เนาะกูว่ากูเลยอ๋องาดีไปมางาติดพี่อ๋อปลาหมึกปลาหมูลูกกูเลยด้วยท่าเลยขาจ้าเนาะอันยาอีจูซ่าอาทงมุมมาชีดาเลยท่าเลยใส่นาบ่เนาะแล้วกูว่าจ้าเนาะลุงยาลายเอ๋ลุงยูงาเราจ้าเราไม่ยาเราปลาหมูสวีด้วยท่าเลยด้วยเอ๋ดิเกเลยลุงดิเกปลาหมึกปลาลายน่ะดีลูกเป็นดีบ้างเลยดิเกยี่ปลาหมึกปลาลายเนาะลุงมาทีลูกมันเหนื่อยป่ะเนาะแต่แม่ปาร์มีเลยติ้งมาปาลาลายเอ้กูกูแรงงานเลยอันยาที่มาตุ้ยพี่ปูมันเส้นสามพี่ปูอะไรจังเลยปาลาป่ะอ่ะเช็ดแต่เช่นไรยี่เช่นไหมน้องตะคู่ว่าจ้าเราลุงมีป่ะนะผมว่าเนี่ยใส่เนี่ยทำยูรีเลยยี่เช่นเนี่ยผมว่าเนี่ยใส่เนี่ยทำยูสุดแต่ชุดเช่นรีสุดสุดพี่ใจดำอยู่เชียร์ตัวเช็ดกูยืนยันเลยลูกมันไม่หกกูเช็ดกูยืนยันมันไม่หกกูผมว่าดูรีเบสเลยหามยูน้องตะคู่มายี่รีเลยยี่รีสุดแต่เช่นยูรีดีลุงมีตัวเช็ดเช่นไม่หกกูทำไมแม่กูอยากเลยแต่ชุดแต่เช่นเลยโอ้บัวกูบลูเป็นแบบที่ห้าสี่เลยบัวมาบลูนี่บลูทายเต้นเลยสุราบุเปียบยานี่เช่นนี้เลยสิที่ลูกเป็นยาเช่นเนี้ยแต่โอ้ว่าบลูเปียบเลยไอ้ยังหัวมาลีโอ้ลิซ่าบุกเอาเนี่ยตัวเย่ซาตะจางก้ากูเรียกตัวเย่มาโอ้หูดาบัวบัวมางาดิลูมิวเช่นเต้นหน้าเบ้งาดิลูมิวนี่ทายเต้นหน้าเบ้โหแต่เช่นนี้สุดแล้วสุดที่ไอ้ยังใจเก๋มาลีมาลีมาได้มาสกาดวิสุไอ้แต่เช่นนี้มุขายิ่งสวยเลยถ้าที่จะเชื่อเรื่องน่าท้อจะแบบอ๋องาตีที่ลมโยเลนนี่เต็มบาลาสุดเลยตัวเองยาเลยส่วนสุดที่อ่ะไอ้ลูกอยู่ที่เชียงนี่แหละยังใจเดียวยังใจเดียวอุ้งงาที่ที่เชียงนี่สุดไอ้อามีอยู่เลยยังให้ป่ะไอ้ลูกที่เชียงนี่สุดสุดที่ยังใจเดียวสุดที่อ่ะเนาะมิวสิกกูเช่นอย่างนู้นเราจะเพื่อจะจำมูนู้ร็อกเลยใจเดียวป๊อปเลยใจเดียวอาร์บีเลยใจเดียวเคป๊อปเลยใจเดียวอาร์โนะสุดที่กูน่าพยศลูกไปหามาปุ๊กขัดเดียวสามีมาหกอาร์โนะตุ๊กเป็นยังไงตุ๊กเองตุ๊กเองตุ๊กปัญญาเช่นนี้ดีเลยโซนี่เลยปัญญาเช่นนี้ยี่นี่เลยปัญญาเช่นตุ๊กปัญญาเนี่ยตุ๊กเองสรุปเป็นตัวเป็นมิวสิกกับปุ๊กเอาเนี่ยสามีอุทเถสุดที่เราเกาหลีจะต้องใจครับคือร็อกลีเดียวทริปลูกแก่เลยชิเก็ชิลาบอชิลาบอสระก็โอ้บลูบอลเลยสระมาดีบอมาดีแต่เช่นนี้สุดสุดยอดสุดยอดจ้ามาดีเย่อาบอยังใจเด็ดเลยยังจ้ากูเย่อาม่ามูลูบอลทำหกคนเนาะสุดยอดแต่พ่อจ้าหรือแต่พ่อจ้าไงลูบอลทำอะไรลูกยูสุดเลยค่ะจ้าเนาะไอ้มาดีส่วนตัว force เนี่ยสุดเลยรับกูไม่มาที่เอาเป็นเนี่ยตัวโปรแกรมปาวานเนี่ย force เนี่ยสุดเลยด้วยจ้ามูลูยังแต่พ่อจ้าเลยบอเนาะพ่อจ้าเออทำแม่กูกูไรเนาะสุดยอดลูกยูบอเนาะรับไปไปเนาะโอ้มาสบู่บู่บ่มาสบู่บู่น้าสุเบียจ้าน้าตะคู่ว่าจ้าเนาะสุเบียดีเมโลดี้สุราเวปูบิโออาเตนนะอาเตนนะพี่เด็ดจะจำมูลูก่อนเนาะกูว่าเนาะดีไปลิ้วยิ้มเฉยทางพี่เด็ดจะจำมูลูค่ะว่าจะพอใจลิว่าจะสัมยูสิตอาร์ลงแต่พอใจจะจำมูลูกูย่าได้หามอยู่ก่อนเนาะแล้วเช่นสาตาเนี่ยค่ะเจ้าแล้วการเลยเช่นสาตาย่ามาอู้สรกูไม่ย่าเองเนาะตัวตายเป็นเนี่ยบอลลูล้มชาเนี่ยส่วนนี้ไอ้ลุงยูสรกูย่าได้ไปกลิ้วสรสู้ไปเองมาสู้ชนะมาดีเป็ดจริงเนี่ยเป็ดเป็ดใจใจส่งสุดพี่ตัวเราไม่ยากใจเลยมาดีสุดเลยตัดเชนรับตัวเราไม่ยากใจแต่เราไม่ยากเลยปากเด็ดเนาะเราไม่ยากเลยปากเด็ดมาดีกับไอ้รับมาเยอะมากสุดพี่เฉดปริตรมยาอาลงบ่อนเนาะจะมาฉันทาจาบาซีหรืออาลงเลยจีซุ่มยาอีเดมาร์เลยหรือเปล่าจะมาเลย